30元。có là chéo của thì đâu các bạn. Đây là yêu mê để đi thôi à? nhất chế xa cậu. Rồi.这成本应该少吧？3万皮啊！幾錢斤啊？呢支靚啊！多少？收钱包到账30元。嚟咯，要大隻先好靚㗎。đây là quậy ngoại bây giờ tại ông ta vì đỡ đi à cái đâu giờ cái đó này ủa à幾多一個袋子？幾多一個袋子啊？一個啊？有幾多阿姨？有幾多？包3千包你啊！喺度俾啲我。誒好，我超過30蚊咧。我超過30蚊好。廿蚊。喺度嚟邊度？我真係。邊係咪？你要半隻，我都要半隻。嗰個chéo嗰啲咧嗰個。好細隻㗎喎。兩斤到。半隻係咪？蒸魚嘅老嗰個啊？蒸個啦，要啦。要咩嚟？幾多啊？蒸個啦。嗰隻係嘛？我隻嚟嘅幾多啊？嚇？一隻39。嗰個斬係好似你中國嚟嘅。唔係啊，正經嚟得啦，係咪？係啊，翻去蒸完佢再整開嗰啲汁就鎖住咗就好靚㗎嗱，冇出味。斬佢啊！嗰啲好易啊，嗰啲好易啊。試入嗰度。咁啲啊，今日我買。
邊度魚啊？軍安啦。軍安魚餅，純粹靚魚肉打嘅，冇溝其他嘢嘅。呢啲肉餅嚟嘅，用前腿肉打嘅。嗰啲跟住一啲人，前腿肉做。溝其他嘢嘅。呢個係咩啊？啊，你要白糖的。微信收款3元。汤啊，都有。都有。唔使嚟㗎，食公賣唔收。做好一點咯，乾淨一點咯。那得幫你上電視台用。甜的甜的。俩甜的，一个甜的。就你。裡面還有很多攤子嗎？收款10元。啊。
这成本130万。要多少个？这会儿有肉的吗？肉的现在还没有，等一下才有。五香的有吗？五香的有。听说一点也没有河南口音。那你儿子在这边卖，你在这边卖，对呀。你怕晒着你。对呀。能尝一下这红豆的吗？啊，可以。就可以。喺香港好靚啊！我嘅係要10蚊斤嘅，我喺揾人哋買賣啲飞机收款17.7元。我就係想食啲咩去試下喎。花香果啊！我啲紅蛋啦，紅蛋我招牌啊！九層糕，紅蛋我招牌嘅，可以攞多啲啊！我覺得係啲咩馬仔糕好食。你買啦，對買得嚟。你買得嚟係嘛？我啲紅豆啊，試下紅豆。15蚊一斤，啊，試下紅豆。你試下佢。啊，過了哈。2支我送1支嗱，最優惠㗎，買2支送1支，真係嗰頭呢度有個電話㗎，真係㗎，好多黃豬，如果你挖到走埋就出賣㗎，哇！你應該好耐咯，有冇幾個月啊？嚇？多啊，你上班有好多，就係自己咯，入邊始終係有啲。你如果加埋發夠去8地北水，玩啲黃色嘅老燈啲啊！連醫生係啊，你睇下嗰啲人錢啲真係係，睇個地價就夠幾得，有數碼50蚊。我話啱你㗎，試過有用對版嘅。係隻青木嗰啲係有條歌。大人細路都係飲㗎。垃圾版都唔使買咧。你自己試得㗎冇？大人細路都係飲㗎。係啊，有啲就可以多做。係25一斤，攞2斤45。其他佢即係最平㗎啦。係，依家就最快㗎啦。如果你依家係師傅嘅卡㗎，你過嚟飲2杯落去，12分鐘啊，開始慢慢師傅啦。聽先嚟。還有拼酒。破個嘅，好大個。有呢鋪得啦，呢鋪นั้น好大個你唔知。向北百度联网长期使用保大水、头发关系治疗、拔大牙、安全和护状态柔顺，无非万利。3年前买选购，现成也更能适用。拿手嘅，攞個倒出嚟㗎。乜咁貴嘅？13蚊一㗎咋？呢個係煎雞啊，煎雞啊，1部嚟㗎。炒栗子了，可以试试尝尝啦。
美生生活。chơi đi mà. Chơi thì đâu có mang quần thì đây đi bán đến tí liền. Trường có đẹp rồi. Thế hả? 4 cây đi ra, 4 cây đi ra. Tôi đi ấy à. trong này hiện tâm hiện ta vô再摆6次嘛，然后6次过后。不要。你苹果黑啊？熟啦，啊？熟啦。这个就不用吃，直接带回来。我看到人了啊！哇，漂亮漂亮漂亮，谢谢谢谢。大啲嗰啲係嘛？3蚊斤啊！係啦，自大啲嘅都得。呢啲夠大咯，30蚊斤你抵食㗎嘛？要呢條係嘛？一條。我執多條㗎嘛。多條我咪打多條。微辣，中辣，不要葱。2份不要葱啊。对。钱已经给过了。给了。23號。要走。不是你的，21號的。21號。
然后再帮我算了那个。贵了。仲有一個啊！也是带回去的是吧？反正在这里吃，就这次我就该走。哪個？那個手套吧。好些吧。不吃吗？吃烟的。啊，就。下雨。
还有果子台88看一勺啊，刚出锅的，外酥里嫩呐。放里面。吃辣椒吗？啊？吃辣椒不？不用辣椒。椒盐放酸菜一个芋头，不加虾的哦。不加。好。是的。好的，谢谢。酸菜米，谢谢。好，谢谢。